한국에서 베티는 시부모님을 부려먹는 며느리입니다. 아버지, 빨리빨리 해요. 너무 방에 추워서요. 말까 와주세요. 한국의 추운 겨울이 힘겨운 베티. 아버지, 너무너무 작았어요. 좀 빨리빨리 주세요. 빨리빨리 해요. 물이 묵는다. 물이 묵어요. 어머니, 팍팍 해줘요. 안 보이는데 많았는데. 빨리빨리. 시어머니는 이런 베티의 투정을 받아주고 싶으시다네요. 자신의 결혼에도 남다른 사연이 있기 때문입니다. 요때가 몇 살이에요, 저아빠? 당신은 16살 때고 나는 19살 때고 그렇지. 부모 밑에서 어리광 부릴 때인데 진짜 이 사진 본께는 옛날 생각나게 눈물 날라고 말이 안 나올래. 가난한 집안의 둘째 딸로 태어난 시어머니. 부모님을 도우려고 16세 남의 집 식모로 들어간 그 집에서 쫓기듯이 혼례를 치렀습니다. 이 집에서는 식모로 드리는 게 아니고 며느리감을 찾았던 거예요. 하고 싶어 하는 것도 아니고 나는 돈 벌러 가겠다고 갔는데 결혼식을 한다니까는 맨날 집에 가고 싶어 갖고 담벼락 밑에 서가지고 왜 찾길만 쳐다보고는. 그 마음이 있으신 게 결혼한 거 아이가? 아니 나는 전혀 마음은 없어요. 그럼 뭐라고 그 허락을 아니 한 기라고? 내가 무슨 허락을 해. 결혼하면 어쨌든 100년 해로 하고 살아야 되는 기라 살았지. 나는 진짜로 좋아서 산 적도 없고 하고 싶어 한 것도 없고 결혼 이거는 진짜 당신이라는 사람 요만큼도 마음이 없어서 알아요. 요즘 며느리한테 내한테 허득기 하면은 진짜요. 며느리한테 밥 못 얻어먹어야 알긴 알아요. 내가 먼저 죽어야지. 당신이 먼저 죽으면 안 돼. 그래야 내가 며느리한테 아들한테 그거 안 받고 편히 가지. 애들 교육상으로서는 진짜 버릇도 좀 다시 가르치고 해야 되는데 어떻게 하면 좋을지 그게 걱정이네 진짜. 그럼 당신 먹으신 게 당신이 가르쳐야지 어쨌든. 시어머니는 자신처럼 가족을 책임지다 한국으로 시집온 베티의 어려움을 이해합니다. 하는 것 수밖에 없는 거라. 전화 며느리나 비슷하잖아요. 저도 어린 나이에 돈 벌겠다고 나가고 지금이 이렇게 사는 거잖아요. 그 며느리도 그와 마찬가지다 싶은 생각 공감이 들지요. 끝한 시골의 아침인데요. 이 마을에서 유일하게 3대가 사는 이 집 식구는요 모두 7인데 그중에서 제일 겁없는 사람이 며느리예요. 아버지! 아버지! 식사하세요! 빨리! 뭐예요? 빨리 와요. 옷을 좀 털고 가야지. 빨리 잡세요. 야야, 내 기가 먹었는데 뭘 그렇게 감물질을 쌌니? 응? 야, 우리 딸 김. 먹기 싫어. 김 사 먹자. 그러면요. 근데요 이 김이 입에 문제래요. 들어갔던 거잖아. 김이 들어가고 없어, 그냥 안 해. 그 꿈이 되잖아. 그냥 잡세요. 아니, 그냥 해요, 아버지. 아침 얼마나 힘들어. 그냥 저녁에 해. 왜? 나 줄게요. 아니, 아버지 매일나 해요. 왜요? 저 국장 얼마나 맛있는데. 생각 없다고. 아이고, 머리 아프네. 애비 니는요 내 같은 시합에 맞는 게 짜증이라는 걸 알아야 돼. 아이고, 내 며느리 작만을 해요. 시아버지 아니요. 며느리 정말 착해요. 어떻게 무시하 잡세요. 기가 차서 나가 말을 모르고 다 배 아팠어. 힘들어요. 아이고 아니 시아버지한테 주전자째 드리면 어쩌려고. 물도 항시 두 손으로 공손히 갖다 줘야지. 바로 갖다 놓는 거 아니지. 잘못된 거. 그냥 어떻게 조심해. 시합이니까 조심해. 아무리 조심해. 시끄러워 마음대로 말아. 아버지서 시끄러워. 어른이 한마디 하면 3마디 하는 며느리예요. 절대로 담아 있는 구석이 없어. 근데 이 속에 꼭 담아갖고 뭐 있는 성질이 아니라 그 자리에서 그 말살이 탁 배탈이 있는 성질이거든. 그래야 자기 직성이 풀리는 없어. 일상생활화가 돼갖고 오히려 안 하면 이상하지 안 그러면 이상하지요. 이거는 또
그래도요 남편 앞에서는 순한 양이 되는 베티입니다. 결혼도 안 하고 방황을 하던 노총과 큰아들을 구제해준 아주 귀한 맏며느리예요. 아이고 엄마 고생 많아고 힘들다고. 좋아? 시원해? 시원하고 좋네. 내가 그렇게 도와주니까 돈 줘야지. 아이, 나 맛있는 거 사줄게. 그럼 난장 줘야지. 아, 그럼 넣어줄게. 하지마. 아이고 사람 뭐야. 얼마나 우습다. 돈 줘야지. 아, 넣어줄게. 아이 남편 맛있고 했어요. 여자에게 가자. 무심했던 아들 호철 씨는요 베티의 이 당돌함에 반했대요. 정말로. 육남매 중에 막내를 자란 며느리 베티는 참 착실해 보이는 남편에게 먼저 프로포즈를 했다네요. 이렇게 한국에 온 지 8년이 된 지금 세 아이와 베티는 가족의 활력소가 됐습니다. 기다리는 순간에 며느리한테서 전화가 왔어요. 전화가 오면서 어머니 보고 싶어요 하는데 마음이 이상한 거라요. 얼굴도 안 보고 했는데 어머니 보고 싶어요 하는데 아니 한국말도 할 줄 아네? 그 사진을 볼 때보다 현물을 보니까 더 정겹더라고요. 이런 시어머니도 며느리가 부러울 때가 있으시답니다. 아니 방이 왜 이래 이거? 깜짝이야. 방을 좀 온수통 걸어놓고 그러지 이게 뭐라 이게 그래. 방이 뭐야 이거 좀 치워 이거. 테레비만 보고 있으면 쭉 걸면 되잖아. 애들이 방금 들어왔더만은 내가 그랬는가 그만 며느리한테는 잘해주더만 참말로 할머니한테는 할머니 방이지 뭐 얘들 방인가. 며느리한테는 간대허이 잘하더만은 내한테는 왜 그러게요 당신 도대체. 뭐 그럴 때도 있고 저럴 때도 있지. 남편의 또 며느리 시집살이까지 참 답답합니다. 이때에 시부모님의 방문을 서슴없이 열고 들어가는 며느리 베티. 아우 아주 드러눕네요 그냥. 애미야 아버지 테레비 안 보인다. 아이고. 아니 베티 시아버지도 계신데 아우 이 웬만해서 말릴 수가 없겠네요. 야는 부끄럼도 없이 시아버지가 있는데도 벌렁벌렁 와서 둘 놓고 그런다. 우리 시아버지 그냥 우리 아빠 진작 똑같아요. 괜찮아요 내 몸에. 근데 내가 안 보려 하잖아. 같이 이리 보고 어떤 때는 찌지도 만지는데 테레비 안 보인다. 친정 부모로 여긴다니까 뭐 나무랄 수가 없는 거 아니겠어요? 사람들이 보면은 버릇없다 해. 안 되는 거야 그거는. 그렇게 좋게 이야기해주지. 그리고 사람들 많이 있을 때 그런 거 나무라는 거 제일 질색이니까 내가 제 마음을 먼저 읽고 있으니까 다도 끓여 놓는 거예요. 자 우리 손자 손녀 교육도 시어머니가 대신 하십니다. 꽁이를 꼭 안았어요. 꼭 안았어요. 살짝 미안했어요. 아이들은 정작 엄마인 베티는 아이들 교육에는 별다른 관심이 없어 보이네요. 꼭 다물고 시어머니는 이 또한 걱정이십니다. 입을 벌렸지만요. 엄마 버릇없는 거 보당도 애들이 뒤처질까 싶어. 그게 제일 걱정인 거라. 집에서 지금 못 배우니까. 며느리 베티는 주말에 아르바이트를 하는데요. 여기서도 그냥 계속 반말하고 있습니다. 잘사. 그래 언니 생각 없다. 참. 알았습니다. 이거 엄마는 힘드는데. 손님도 예외는 아니에요. 너무 안 좋아요. 좋지. 가만 안 하고 좋지. 잠깐만. 누가 왔을 때 동생이 언니가 볼 때는 반말 많이 하거든. 반말. 근데 이제 그 외국 사람이다 보니까 어쩔 수 없어. 지금 갑자기 다 안 되는데 조금씩 자꾸 이제 하다 보면 배워져. 머리 돈. 머리에 돈에만 신경 쓰고. 존댓말이나 한국의 예절을 배우기보다는 돈을 벌고 싶은 며느리예요.
그냥 색깔가 공부 싫대요. 정말요. 욕심하고 돈 벌어고 건강하고 애기 잘 키고 행복하고 또 정말 좋아. 공부는 싫어요. 공부 배우는 게 싫대요. 횟집처럼 품삯을 주지 않는 집안 농사에는 잘 나서려고 하질 않습니다. 그래 내가 도와줘. 가자. 아이고 엄마나 내가 귀찮다. 나 싫어. 싫기는 뭐가 싫어. 아이고 힘들다. 여기 싫다고 살아나는 거예요. 하기 싫다고. 아이고 답답하다. 몰라세요. 내 간다. 그만해. 엄마도 불쌍하다. 뭐가 불쌍하노 만날. 불쌍하지. 이거 제가 없다. 그냥 놔둬. 그냥 아니 그냥 놔둬. 내 말 안 잘 들으고 그냥 놔두고 옆에 살만 빼 듣지. 귀찮다. 아이고 말이 많다. 아니 내 말 아무리 몰랐어. 이거 같이 하고 놔두고 군 옆에 빼 듣지. 왜 빼고 엄마나 많아. 밭에서 배춧잎을 떼서 버리느냐, 여기 와서 떼서 버리느냐 이 문제예요. 거기서 다 버리고 오면 여기서 와서 따르면 또 버려야지. 갖다 버려야지. 내 말 맞다는 귀찮다. 저 옆에 있잖아. 옆에 있어도 아이고 답답하다. 내 말 잘 들어 제발. 제발. 그래 나는 내 말 잘 들을게. 너도 내 말 좀 잘 들어 제발. 아이고 제발 내 몰라세요. 시어머니는요, 어른을 믿고 따르기보다는 자기 생각을 고집하는 며느리가 참 답답합니다. 지금 사실 시어머니는 더한 시집살이를 겪어야 했답니다. 그 꽃감이요 꽃감. 애미야. 옛날에 내처럼 며느리일 때 네. 할머니가 무서웠고 누구 무서워? 내 무서워? 너무 무서웠어 밥도 할머니가. 맘대로 못 먹어. 할아버지 할머니 작소리만 하도 요새 많아 큰는다. 요새는 큰일나. 잘 살면 얼마나 너무 행복하다. 아빠도 엄마한테 너무 무섭게 했어. 그러니까 뭐 남자 여자 다 똑같아요. 남자 인가고 저거 지고 여자 저거 지고 남자 저거 지고 만약 가면서 남자 밥줘 운줘 이거 없어요. 뭐 꼬박꼬박 말대꾸를 해도 말없이 꽁에 있는 것보다는 낫다 싶어서 넘어가 주시는 거래요. 요새 틀려요. 맞아. 옛날 시대를 하려면 안 되지. 옛날 어머니 엄마나 옛날에 엄마 같이 살면은 우리 며느리 쫓겨난다니까. 그럴 때 같으면 낫지. 요새 같은 이혼하려면 나 이혼 10번도 더 해 시켜. 100분 됐지. 시어머니 불쌍해요. 가서 장갑 좀 갖고 와. 아버지가 얼른 가. 아까부터 자꾸 아버지를 시키네. 얼른 가서 얼른 가. 아버지 하물가 안 돼요. 안 돼. 네가 또 아이고 내 가서 애기 많이 마스 다 다녀가 왔는데. 어디 시아버지를 시키려고 아버지한테 아니 됐어요. 부끄러워요. 내 집에 가요. 결국 심부름은 또 시아버지한테 미루고 남편 품으로 쪼르르 달려갑니다. 추워? 주부지. 고단히 와가 고생 많이 했어. 알았어요. 괜찮아요. 포천 씨는요, 시부모님과 사는 아내가 마냥 이쁘기만 합니다. 나 베트남 처음 봤어. 어때요? 생활력 강하고 그다음 마음씨 곱고 얼굴 예쁘고 와줘서 고마워. 건지 살아야지. 애기 잘 키고 행복하지 좋지. 고마워. 잘 살아가라. 잘 살자. 행복하다. 이 행복에는 시부모님의 기다림과 배려도 있습니다. 예쁜 강아지도 내가 예뻐해야 딴 사람 강아지가 예뻐하지. 내가 미워하면 넘도 미워한다고. 그건 틀림없어요. 예. 그러면 내가 집에서 며느리한테다가 어묵이하고 너무하다고 박소리하고 하면 딴 사람이 볼 때 그 사람은 우리 며느리를 믿게 본다고.